އަންޢާމް ސޫރަތުގެ އާޔަތެއް މި. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ. تعالوا، ކަލޭމެން ނިކަން އައިސްބަލާށޭ. أتل، އަހަރެން ކިޔާދޭނަމޭ. ނުވަތަ ކިޔަވާދޭނަމޭ. ما حرم ربكم عليكم، ކަލޭމެންގެ ރައްބު ކަލޭމެންނަށް ޙަރާން ކުރެއްވި އެއްޗެއް އަހަރެން ކިޔާދޭނަމޭ، އަންނާށޭ ކިޔާދޭނަމޭ. ألا تشركوا به شيئا. އެއީ، ކަލޭމެން އެއްވެސް ޙާލެއްގަ އެއްވެސް ގޮތަކުން އެކަލާނގެއަށް ޝަރީކު ނުކުރާށޭ. އެކަލާނގެއަށް ޝަރީކު ނުކުރާށޭ. ކުރީ މި ދެންނެވި ތައުޙީދުގެ ތިން ބައިން ކުރެ އެއްބައެއްގަވެސް ކަލޭމެން އެކަލާނގެއަށް އެހެން ފަރާތްތައް ބައިވެރި ނުކުރާށޭ. ރައްބުވަންތަ ކަމުގަވެސް އަޅުގަނޑުމެން ރައްބަކީ އެއީ ކަމުގަ، ދުނިޔެ ހެއްދެވީ، ދުނިޔޭގެ ރޯޒީ ދެއްވީ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ކަމުގަ ބަލާށޭ. ޒަމާނަކަށް އައިސް ބައެއް ކުދިންނަށް ހީވޭ އެބަ އަޅުގަނޑުމެން ދުނިޔޭގެ މިހިރަ ކާފަރުންގެ ޖަމުޢިއްޔާތަކާ ބައިވެރި ނުވިއްޔާ އަޅުގަނޑުމެން މަރުވާނެ، ނުވާނެ އެހެންނަކުން. އެމީހުން ދޭ އެހީގައި އަހަރެމެން ދުނިޔޭގަ އުޅޭވަރު އެއްގޮތަކަށް އެހެން ނުވާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކޮށް، އެކަލާނގެ އެންގެވި ގޮތުގަ މިތާގަ ދުނިޔޭގަ ތިބިއްޔާ، އެއިން އެއްވެސް މީހެއްގެ އެހީއެއް ބޭނުމެއްވެސް ނުވާނެ. އެމީހުންނަށް އަޅުގަނޑުމެން އެމީހުންގެ ކަންތައްތަކާ ދޭތެރޭ އާނއެކޭ ބުނެވޭނީ މަތިން ބާވާލައްވާފައި ގާނޫނާ ތަފާތު ނުވަންޏާ. ތަފާތު ވެވޭހާ ހިނދެއްގަ ނުވެވޭނެ، އެއްގޮތަކަށް ވެސް ނުވެވޭނެ. މިސާލަކަށް މި އަޅުގަނޑު މިހާރު ޙައްދުތައް ގާއިމް ނުކުރެވިގެން މިއުޅެނީ އެމީހުންގެ އެބުނާ އިންސާނީ ޙައްގުތަކު ތެރެއަށް ވަންނާތީޔޯ. އެ ކިހިނެއް ވާނެ ކަމެއް؟ އަޅުގަނޑުމެން ނަގާނީ ކޮން އަމުރެއްތޯ ކުރީގަ؟ ﷲ ގެ އަމުރެއް އަޅުގަނޑުމެން ނަގަން ޖެހެނީ. ނުނަގާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އީމާނެއް ނެތޭ އެއްގޮތަކަށް. ތައުޙީދު ނުކުރެވޭ، لا إله إلا الله އަޅުގަނޑުމެން އެއްބަހެއް ނުވެވޭ ދުލުން ކިޔާލާ އެއްޗެއް. އެހެންވެގެން މި އަންގަވަނީ ألا تشركوا به شيئا. ކަލޭމެން އެކަލާނގެއާ އެކެއްޗަކާވެސް ޝަރީކު ނުކުރާށޭ.